সজীব ভাইরে নষ্ট করে। ঢাকা থাকি কোন বেলা আইছো? সকালবেলা আইছি। এই, বাস, এই। তুই মির্জা চাচার বাড়িত থাকস না নি? অয়, অয়। তুই তান বাড়িত থাকস? অয়। তে তোরে কইয়া রাখরাম হুন, ও মির্জা চাচার ফুরিয়ে আমরার মুন্সির ফুয়ারে বলাইয়া, বালাইয়া, কিতা করিয়া নষ্ট বানারো। এই, কথা বাতা সাবধানে কইস। মির্জা সাবর ফুরিয়ে সৈয়া মুন্সির ফুয়ারে নষ্ট করের না, সৈয়া মুন্সির ফুয়ায় মির্জা সাবর ফুরিরে নষ্ট করের। ও বা চাচা, কথা বাতা সাবধানে কইস। সৈয়া মুন্সি চাচার ফুয়া অলা নায়, তোর মির্জা সাবর ফুরিয়ে অতা করে সবতা। তুমরা অগুরে ঠিক করিলাইও। এ, কিতা ভালা অইতো না? ও বা চাচা, ঠিক অই যা করামু তুমরা। তুমরা মির্জারে কইও ঠিক অই যাইতা, বুঝছস নি? সৈয়া মুন্সি চাচার ক্ষমতা জানোস নি তুই? অবস্থা ভালা অইতো নায়। আমার মির্জার খবর জানোস নি? তুই কিতা জানতাম? কিতা জানতাম? দেখতে নি? যাগি করামু, যাগি, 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 যা, যা, দেখবো না কিতা করে, যা। আমিও মুন্সি চাচারে কইরাম, যা, আইজ দেখবো না, যা। আচ্ছা, যাই হোক, শোনো, একটা কথা বলি। ও, কিতা কইতায়? মানে, তোমার বাবা মা যদি আমাদের দুজনের সম্পর্ক না মেনে নেয়, তাহলে কি করবো বলো? আব্বায় যদি সম্পর্ক মানিয়া নায় নেইন, তাইনরে আমি আরো বুঝাইমু। ওনাদের বললা, যদি তারপর ওনারা যদি আমাকে দেখে না মেনে নেয়, কি করবা বলো? আব্বারে বুঝানির পরে যদি বুঝইন না, তে তোমার কোনো আপত্তি যদি না থাকে, তে দুইজনে বিয়া করিলিমু। ভাইগা যে বিয়া করবা? কি বলো? ভাইগা বিয়া করতাম মানে? কাজী অফিসে গিয়া বিয়া করমু। ও আচ্ছা, তাহলে চলো। তাইলে চলো। ও মুন্সি সাব, মুন্সি সাব, ঘরো নি বা? ও মুন্সি সাব। এ কিতা বে? বরবরি ফাটাইন্তর লাখান এই চিল্লারে কিতা লাগি, সকাল তি বেলা বেমরানি শুরু করছস? মির্জার ফুরিয়ে আপনার ফুয়ারে যুক্তি দিয়া নষ্ট করিলার। অনো দেখছি লইয়া বইয়া গপ করের। আপনার তো আর মান সম্মান কুন্তা থাকতো না এখন। কিতা কইলে রে সাইচ্চু? আমার ফুয়ারে নষ্ট করের? তাইর অত বড় সাহস? সারা গাঁওর মানষে আমারে এক নামে চিনে। আইজ তারে উচিত শিক্ষা দিমু। তে সৈয়া মুন্সি চাচা, চলো। ও চল। চলো। আইজ তার একদিন নাইলে আমার দিন যাক। আইজ তো একটা বিহিত করা লাগবো। ও মির্জা সাব, ও মির্জা সাব, মির্জা সাব, ও মির্জা সাব, ওই বারো, বারো, বারো। কিতা অইছে মিয়া? ই চিল্লাইরা কেনে? কিতা অইছে? ও সৈয়া মুন্সির শান্ত গিয়া কয়, আমরার আবায় বুলে সৈয়া মুন্সির ফুয়ারে বুলে নষ্ট করি দিছে। সৈয়া মুন্সির চামচার অত বড় সাহস, আমার ফুরির উপরে বদনাম তুলি দিল। ওই। আর তুমি কিতা করলায়? ওকে অনেক মাইর লাগিয়া আসলে। মাইর লাগিয়া আসলে, লাগছো না? ই সাহস তোমার নাই। আমি তো চাইলাম একশো দিলাইতাম, খালি আপনারে ডরাইয়া দিছি না। আমার ইজ্জতর উপরে হামলা, আর তুমি আমারে ডরাইয়া আইছো। বড় কাম করছো রে, বো। এখন কও চাই কিতা বিষয়? বিষয় অইছে গিয়া, আফা মনিয়ে বুলে সৈয়া মুন্সির ফুয়ার লগে প্রেম করতা। কিতা কইলে? তার অত বড় সাহস? আইজ তার এক দাঁড় দেখিলিমু, আইজ সৈয়া মুন্সি অত বড় সাহস করিলিছে, তার চামচা দি অতা করার, আইজ আমার লগে আয়। একলা গেলে কেন সমস্যা অইবো? তুমি যাও বাবা, আমি যাই। আরে, তুমি বুঝছো না কেনে? একলা গেলে তোমার সমস্যা অইবো, আমি তোমারে আগুয়াই দেই। আচ্ছা, ঠিক আছে, এত করে বলো তাহলে চলো। চলো। যদি কুনু উল্টা পাল্টা দেখমু ইনো, তে খালি ইশারা দিমু, তুমি বাপ লইলিবায়। ওই, আপনে খালি ইশারা দিবা। আস্তে আস্তে যায়, পাগল অই গেছস কেনে? কিতা যাইবো কই, যাইবো কই? মাথা জাগাত নাই। মাথা জাগাত নাই। এ কইছে কিতা হুনছো নি? তার বাচ্চা, তার কত বড় সাহস। এ তোমার উপরে কথা মাতছে। তার আইডিয়া নাই, যা চাই দেখি। আয়। ও বা সইয়া মুন্সি, তুমি কিতার পাওয়ার কররায়? কিতার পাওয়ার কররাম তুমি জানো না নি? মির্জার লগে বুঝা যায় তুমি কুনু খেলা খেলাইরায় না কিতা? এরে হুনো, লাম্বা মাত মাতিও না। আমি সইয়া মুন্সি সম্পর্কে এই এলাকার, অত্র এলাকার মানষে ইতা ব্রিটিশ পিরিয়ড থাকি জানইন। আস্তে, বেটাগিরি খানো দেখাও। আস্তে, আস্তে, আস্তে। হ্যাঁ? আঙ্গুল লামাইয়া মাতো। আঙ্গুল লামাইয়া ইতা সবসময় মাতছইন। চুপ, ইয়া লামাইয়া মাতো। তুমি খালি অর্ডার দেও, দিলাইমু আইজ এক চুপ। এই, তুই কিতা দিলাইতে? আমি পাইতাম নি। মির্জা সাব খালি কউক্কা, ফুয়ারে এক চুপ দিলাইতাম। এই চামচিকার বাচ্চাইন, তুমরা ফালাইও না। আর মুন্সি, তুমি একটা জিনিস বুঝো, তুমি কার লগে লড়রায় তুমি জানো না। আমার লগে না পারিয়া তুমার ফুয়ারে লাগাই দিছো আমার ফুরির পিছে, না নি? এই জাহাঙ্গীর মির্জা, তুই সুজা অই যা। সইয়া মুন্সি কারো দাঁড় দাঁড়িয়া পথ চলে না। কইলাম, নাইলে ফুয়া তোরে আমি সুজা করিলিম, তোর মির্জাগিরি ছুটাইলিম। তুই সুজা অই যা। কার লগে তুই টক্কর ধরস, ফুয়া? এই সইয়া মুন্সি, আঙ্গুল লামাইয়া কথা ক ফুয়া। তুই আমারে চিনস না, তুই মির্জা সম্বন্ধে তোর কুনু ধারণা নাই। আঙ্গুল ভাঙ্গিয়া পেটর ভিতরে হারাই দিমু। এই জাহাঙ্গীর মির্জা, তোরে হুন, আমি খুলাসা কইয়া রাখি, ফুড়ি এগু জন্ম দিছস নষ্টা ফুড়ি, তোর নষ্টা ফুড়ির মতো আমার ফুয়া নি রে, আমার ফুয়া নষ্ট করিলা তোর ফুড়ি। লাম্বা মাতস কিতা বুঝিয়া? আমার সম্পর্কে তোর কুনু ধারণা আছে? ও বা মুন্সি চাচা, এতার লগে এততা মাতিয়া কিতা অতা? আতে উতে খালি ফিরফিরি করে, তুমি খালি একবার অর্ডার দিলাও, দেখিলবায়। এই চামচার ঘরর চামচা, আমরা কিতা আত বাড়িত থুইয়া আইছি নি? এই সইয়া মুন্সি, তুই কিতা কইছস? আমার ফুড়ি নষ্ট? এই, তুই কিতা কইছস? কিতা মাতছস? আমার ফুড়ি সম্বন্ধে তুই মাতছস কিতা? তুই চিনস কিতা আমারে? তুই চিনস আমারে? এই, তোরে চিনতাম কিতা? তোরে চিনতাম কিতা? সইয়া মুন্সি, তুই? তুই কিতা লাম্বা মাতস? এই, মুখ সামলাইয়া মাত। তুই মুখ সামলাইয়া মাত। তুই মাত। বানাইছস নষ্ট। তুই মাত, তোর ফুড়ি নষ্ট। চুপ! চুপ! বেয়াদব! বেয়াদব! চুপ! বেয়াদব, তোর ফুড়ি নষ্ট। ফুয়া বানাইছস নষ্ট, বানাইয়া আমার ফুড়ির লগ ধরাইছস। আমার সম্পদ দেখিয়া ফুয়া লগ ধরাইছস। মির্জা, তুই আমার সম্পর্কে তোর ধারণা আছে? খুব আছে, খুব আছে, খুব। আছে। ফুয়া কইলাম না, আইজ কিনা মির্জাগিরি ছুটাইলিমু তোর আমি। আইজ দেখিলিবা, বুঝছো নি মানষে? যা রে সইয়া মুন্সি, তোর লগে পরে বুঝমু। আগে বিষয়টা বুঝিলাই, হাছা কতখান আর মিছা কতখান। ঠিক আছে মির্জা, তুই চল, আগে বিষয়টা বুঝি, এরপরে সইয়া মুন্সি তোরে শিক্ষা দিবা। এই দেখি চলতে রে। এই, চল। তোরে দেখ, আয়। ওটা চল, চল, চল। চল। তুই দেখ, আয়, আয়। তুই চিনবে। বাবা, কই গেলা? বারো তাড়াতাড়ি। আফা, বাবা, কই গেলা? বারো। তাড়াতাড়ি বারো। মির্জা মুন্সির মধ্যে দ্বন্দ্ব লাগছে। তুমি না গেলে এটা সমাধান হইতো না। তাড়াতাড়ি চলো। বারবার যে কেন ওরা দ্বন্দ্ব করে আমি সেটাই বুঝতে পারলাম না। তাড়াতাড়ি চলো, তাড়াতাড়ি। আচ্ছা, ঠিক আছে, তুই দাঁড়া, আমি আসছি, এক্ষুনি আসছি। লেট করো না, লেট করো না, তাড়াতাড়ি আসো। কই গেলা? তাড়াতাড়ি আসো না, না গেলে বড় ধরনের কোনো দুর্ঘটনা ঘটে যাইব। তাড়াতাড়ি আসো, তাড়াতাড়ি আসো, আসো, আসো। চল, চল। দেখলাম? তুই সইয়া মুন্সির মান সম্মান লইয়া টানাটানি কররে। এইটা কিতা দেখলাম ফুয়া? এর লাগি তোরে আমি লেখাপড়া করাইয়া তুই অত বড় করছি নি, সুশিক্ষিত? এই, ওগুর লগে তোর কিতা সম্পর্ক? তোরে ঢাকাত লেখাপড়া করাইছি নি আমি, ওগুর লগে সম্পর্ক করতে করি? ঢাকাত লেখাপড়া করাইছে। তোর ফুড়িয়ে আমার ফুয়া নষ্ট করছে। তোর ফুয়ায় আমার ফুড়ি নষ্ট করছে। এই মির্জা হুন, বালায় বালায় কইরাম, রাগ তুলিস না কইলাম, তুই সইয়া মুন্সি রাগ তুললে অবস্থা খারাপ অই যিবো ফুয়া। তোর রাগ দেখাস, তোর মির্জাগিরি আমি ছুটাইলিমু কইলাম। দেখছইন নি মুন্সি সাব, আমার কথা তো বিশ্বাস করছইন না, এখন নিজর চউখে দেখউক্কা। মির্জা সাব, ইজ্জতর উপরে হামলা, অর্ডার দেউক্কা, এখন সাইজ করিলাই। এই ফুয়া, অর্ডার দিত কিতা? এই অর্ডার দিত কিতা? তোর মির্জা সহ অবস্থা খারাপ করি ফালাই দিমু। দরকার অইলে আমার ফুয়ারে কাটিয়া টুকরা টুকরা করিয়া মনু নদী বায় ভাসাই দিমু। তুই চিনস নি আমি সইয়া মুন্সি বলতে কথা? এই, তুই আমারে কিতা সাইজ করতে রে? এই, ফুড়ি এগু না 100গু গাঙ্গেদি ভাসাই দিমু। তো তোরে ছাড় দিতাম নায় মনো করিস, তোরে ছাড় দিতাম নায়, তোর একদিন নায় আমার একদিন। আব্বা, আমি লিজারে বালা পাই আব্বা। হ্যাঁ আব্বা। হ্যাঁ আব্বা, আমি এই ছেলেরে পছন্দ করি, তুমি ওরে মাইনা নাও। ওগুরে মানতাম নায় আমি জীবনে। দরকার অয় তোরে ত্যাজ্য পুত্র করমু। তো সইয়া মুন্সির লগে কুনু সম্পর্ক করতাম নায়। কিতা কছে? কিতা কছে? সইয়া মুন্সি কিতা তোর তাই কম? এই, এই, মাই যাচ্ছি। মুন্সি সাব, অর্ডার দিল। দে। এই, ইলা থামাথামি নাই, আইজ ইয়া চুপ অই যাইতো গিয়া। ওই, আইজ দেখিলাইতাম, কার দৌড় কতখান পর্যন্ত। এই, তোমরা দুজন থামো, তোমরা কেন কথা বলছো? আফা, তুমি? আফা, তুমি খবর পাইলায় কেমনে? সেটা জানার দরকার নাই, তোমরা এসব কি শুরু করছো? আচ্ছা আফা, হুনো, তুমি যখন হুনিলিছো, এখন তুমারে কই আমি। আমি তার লগে কুনু সংযোগ রাখতাম চাই না। হে আমারে সমাজো বাদ বানাইতো করি তার ফুয়া লগ ধরাই দিছে আমার ফুড়ির। আমাকে বোঝাতে হবে না, আমি বুঝি সব। সজীব আর লিজা তো পর নয়। সজীব আর লিজাকে তোমরা মেনে নিলে কি হয়? ওরা তো আর তোমাদের পর না। আমাদের দাদা বেশ সুনাম নিয়ে মৃত্যুবরণ করেছে। আমার বাবা এবং তোমাদের বাবারা, ওনারাও কিন্তু বেশ সুনাম নিয়ে মৃত্যুবরণ করেছে। অথচ তোমাদের ব্যবহার দেখে লজ্জায় আমার মুখ লুকাতে হয়। বাধ্য হয়ে আমি গ্রাম ছেড়ে ঢাকায় চলে গেলাম। অথচ দুদিনের জন্য এসেই আবারও দেখছি তোমরা দ্বন্দ্বে জড়িয়ে গেছো। আমি বলছি, ওদের তোমরা মেনে নাও। আফা, তুমিও? হ্যাঁ, আমিও। হ্যাঁ, আপা বলছে আপনারা মেনে নিন, তাইলে তো ভেজালটা শেষ হয়ে যায়। কেন আপনারা নিজেদের মধ্যে দ্বন্দ্ব লাগিয়ে রাখছেন? দ্বন্দ্ব তো আমি লাগাই না, হেউ আমার লগে সবসময় দ্বন্দ্ব লাগাইয়া থাকে। অথচ এ আমার মামুর ঘরো ভাই, আমি তারে সবসময় বুঝাই যে আমরা নিজর মাঝে দ্বন্দ্ব লাগাইস না, হে সবসময় আছে ওয়াটার লাখান লাগিয়া আমার লগে। এই, আমি কিতা দ্বন্দ্ব লাগাই রে? দুন্দিকিলার, দুন্দিকিলার। তুই অইলে জাফলঙ্গর দুন্দিকিলার ফাত্তর। আমি নি? কিতা কছ আফা রে ইতা? আবুল তাবুল। চুপ করো, আমি বলছি ওদেরকে মিলিয়ে দাও। আফা, সইয়া মুন্সিয়ে তুমার কথা ফিরাইতা নায়, আমি তুমার কথা রাখমু। সমস্যা তো অইলো এরে লইয়া, এ মানবো নি? ও আবার দেখি আফার গেছে আমারে বদনামি বানাত, আমি কিতা আফার কথা ফালাই দিমু নি? আয়, আগে বুক খুদা। আয় বুক মিলা। আগর অকলতা ভুল, ভুলিয়া অখন থাকি বালা চল। আও, তারে মিলাই এই দে। সজীব ভাই, এ তুই ভাই, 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 তোমরাও মিলো, দেও, মিলো। আইজ থাকি তারারে আমি মিলাই দিলাম। দেও, মিলাইয়া দেও। দিলাম। তারা, আমরা দোয়া করি সবে মিলিয়া তারা সুন্দরভাবে জীবন যাপন করুক। এ, কিতা করে তোমরা? ঠিক আছে। ও মুন্সি সাব, মিষ্টি নু খাইতাম। খাইবা। মিষ্টি তো খাইবে বেটা, চল, চল, মিষ্টি খাইতাম। মিষ্টি খাইলাম, আও।